아, 그래요? 예, 알겠습니다. 최대한, 그래서 저는 일단 10시까지는 다 국산 애기로만 지금 제가 한번 계속 운영을 하고요. 근데 만약에 뭐 이제 일찍 애기를 바꿨는데 시청자가 물어보시면 대답을 안 해드릴 수는 없잖아요. 해드려야 되니까. 얘도 쭈꾸미 같네요. 아이고, 참. 아니, 물이 언제 가려고 이렇게 안 가지? 어휴. 얘는 방생하도록 하겠습니다. 너무 귀엽네요. 우럭귀신? 우럭귀신님이 그 유튜브 말씀하시나? 와차, 야, 얼마만이냐. 우럭귀신님이 9개 했다고요? 좋지 않은 상황인가 보네요, 지금 바다 상황이. 자, 일단 K무라에 하나가 나와줍니다. 자, K무라 퍼플에 하나 나왔습니다. 가짓줄 5cm입니다. 높이 20에 가짓줄은 5cm. 아, 예민합니다. 예민해. 예민하기도 하고, 그만큼 예민한 만큼 덩어리들보다는 작은 녀석들이 먼저 달라붙는 것 같아요. 사이즈 상황이 좋지 않습니다. 오케이. 이번에 확실하게 무게 이제 끌고 가는 게 느껴졌습니다. 여전히 뭐 사이즈는 같은 학년 아이들이 계속 나오고 있고요. 하, 이 녀석 참. 네, 커틀피시님 맞아요. 이거 어차피 제가 나눔해 드릴 거라. 아유, 저는 회 뜰 거 한두 마리만 좀 있으면 좋겠는데. 오, 야, 이 녀석들 물고 살짝 늘어집니다. 형님 몇 개 하셨습니까? 나 목표다 시원했어. 몇 개요? 9마리. 9마리. 예, 아유, 잘하셨습니다. 빨리 10마리 넘기시고 20마리 가셔야죠. 오늘 5마리가 목표인데. 자, 조금 커졌습니다. 조금. 입질이 예민해서 지금부터는 챔질을 그냥 강하게 하겠습니다. 좀 활성도 좋은 날은 부드럽게 챔질이 잘 올라왔는데 오늘은 좀 빠지네요. 갑오징어 0.8로 가능한 거? 예, 가능합니다. 가능한데 조금 애기 털리는 거 각오하셔야 돼요. 자, 이렇게 하겠습니다. 그냥 챔질을 원래 하듯이 옛날처럼. 예민하게 물고 있어가지고 부드럽게 릴링하기 힘드네요 지금. 그나마 이 퍼플 K무라기가 하나씩 안겨주네요. 통일합니다. 5호 쓰셔도 됩니다. 예, 5호 쓰셔도 되고요. 오케이. 4호, 5호 뭐 뭘 쓰셔도 큰 뭐 무리는 없습니다. 자, 이번에도 쭉쭉 가져가는 이게 어린 녀석들이 조금 커졌네요. 잘 가져가네요. 지금 쓰는 F칸 애기는 만족하셔요. 예, 지금 제가 쓰는 F칸 그 K무라 애기 중에서는 제가 제일 좋아합니다. 이 보라색 퍼플. 이게 바늘은 일본산 애기를 장착했고요. 가격이 좀만 더 쌌으면 좋겠는데 3,000원쯤 하는 것 같습니다. 3,000원쯤. 단 이 애기는 해가 없는 날은 반응이 없습니다. 반드시 해가 뜬 날, 자외선이 강하게 비추는 날 반응을 하더라고요. 다음번 삐삐 할 때 옷 좀 벗고 오겠습니다. 우와, 이거 크다. 왔어요. 제발 여러분 이번엔 떨구질 않기를. 어우, 긴장되네요. 아까 한번 떨궜더니만. 이야, 이 뜰채 외치네.
아씨, 그냥 올려? 한번 그냥 올려보겠습니다. 한번. 으차! 와, 으차! 와, 야, 왔습니다. 드디어 왔습니다. 대포알. 야, 와, 한 손으로 안 잡혀요. 잠시만요. 우와, 어우, 지금 날아요. 어우, 우와, 우와, 야, 아, 나왔습니다. 나왔어요. 그래, 이 녀석을 보고 싶었어. 어우, 이야. 시청자 여기 선장님 계세요. 선장님도 지금 제 거 라이브 보고 계신데요. 이야, 행복합니다. 아이고, 이거죠, 이거 한방. 야, 이 퍼플액이 오늘 또 효자 노릇하네. 이야. 지금 원래 이 시기에 제가 이 시기에 작년이나 재작년을 기억해 본다면 지금 이 마리수 35마리인데 이 35마리가 다 저런 사이즈가 나왔었거든요. 그럼 벌써 아이스박스 꽉 차가지고 뭐 쉬엄쉬엄 되는데, 올해는 이게 섞여 나오니까 활성도 좋게 자란 놈들은 빨리빨리 먹이를 취해서 이미 커졌고, 먹이 싸움에서 밀린 애들은 아직도 지금 성장 속도가 느려가지고 이런 게 나온다는 게 조금 아쉬워요. 오케이, 더 빨리 자라서 낚시 이게 먼 바다로 빠지기 전에 우리들한테 손맛을 안겨줘야 되는데, 아, 참 이게 올해 사이즈가 중군 한방이다 보니까, 이거 보세요. 방금 큰 게 나왔는데 이번에 또 이런 게 나옵니다. 이게 참 올해는 정말 희한한 날인 것 같아요. 맞을 거예요. 그 블루가 퍼플 맞을 거예요 아마. 제가 이번 타임 끝나고 자, 애기를 자세히 보여드릴게요. 다시 쭉쭉 치고 들어갑니다. 제 예상에 맞았네요. 완전 똥물에 햇살 쨍쨍할 때는 퍼플이 이거 사이즈 좋아지고 있어요. 야, 사이즈 이번에도 괜찮습니다. 좀 자세히 보여드릴게요. 맞나요? 보이시나요? 이게 역광인 것 같은데 화면 제가 제 눈에는 안 보이는데 한번 좀 옵니다. 좋아요. 야! 제발 부탁해. 아무도 쌈. 자, 늦바람 조상 히트. 자, 이제 뭔가 누나템이 자꾸 왔습니다 지금. 야, 맞습니다. 챔질 강하게 하기 싫은데, 이 녀석 자꾸 살짝 물어가지고 어쩔 수 없이 좀 강하게 할게요. 쇼크리더 지금 한번 더 하겠습니다. 광어 따오션 쇼크리더 길이는 어느 정도 하나요? 이 쇼크리더 전체 길이를 말씀하신 건가요? 아니면 자, 쇼크리더 길이 전체 길이를 말씀하시는 건지 아니면 봉돌에서 바늘까지 길이를 말씀하시는 건지 몰라요. 예, 전체 길이는 저 같은 경우는 보통 6m 해갑니다. 6m. 아까 같은 신발짝 딱 한 두 마리만 더 나오면 정말 오늘 저녁은 행복하게 소주 한잔 할 수 있을 것 같은데, 이 녀석 쭈꾸미가 또 오랜만에 나왔습니다. 밀애소년 코난. 아이고, 너울이 또 일단 그래도 오늘 일제기를 안 쓰고 지금 40갑을 찍었다는 게 아주 제 개인적으로 만족스럽습니다.
쭈꾸미가 나오네. 쭈꾸미가 물이 또 죽기 시작하네. 확실하네요. 물이 죽기 시작하면 쭈꾸미가 붙고 조금 가면 오징어가 나와주고. 그리고 보통 우리 조항, 개인 조항도 올릴 때 있잖아요. 예를 들면 쭈꾸미 낚시를 했어요. 9월 1일 날 어떤 배에서 장원이 300마리가 나왔어요. 근데 어떤 배에서 장원이 500마리가 나왔어요. 근데 그 낚시의 플레이 타임이 얼마인지 그걸 우리가 모르잖아요. 배마다 다르니까. 이 300수 하신 분은 300수 하신 분은 15시 컷, 500수 하신 분은 18시 컷. 결과는 500수 했다고 그래. 여긴 300수 했고. 그걸 우리가 뭐로 판단하겠어요? 판단할 수가 없잖아요. 그러니까 부표 옵니다. 부표. 그러니까 그 마리수에 뭐 그날 여기서 뭐 내가 장원을 뭐 500개 찍었다, 그거를 정확하게 데이터를 내려면 저는 이렇게 생각합니다. 무조건 15시 컷으로 얘기해달라. 기본적으로 낚시를 서해에서 15시까지 하니까. 카페 회원들은 늦게까지 하는 걸 별로 좋아하진 않는다. 우리는 그냥 정시 3시나 또는 4시까지만 딱 하는 걸 많이들 좋아하십니다. 그래서 보통은 그 조항이라는 게 내 조항도 그렇고 선사 조항도 그렇고 15시 컷 기준으로 얼마를 찍었느냐를 저는 보통 그거를 좀 보는 편이거든요. 그러니까 만약에 예를 들어서 누가 어느 배 탔어. 내 아는 지인이 그날 광어를 20장 뽑았대요. 물어봐요. 몇 시까지 했니? 늦게까지 선장님 연장해서 5시까지 했어요. 그러더라고. 오케이. 근데 제가 다시 물어봐요. 3시까지 몇 마리 나왔어? 뭐 12장이요. 이래요. 오케이, 알았어. 고생했다. 그럼 3시까지 기준을 저는 데이터로 삼습니다. 오케이. 조금씩 좋아지고 있어요. 사이즈가. 제가 무슨 얘기 하시는지 이해가 되시려나 모르겠는데, 그 3시 컷 기준으로 저는 데이터를 삼고요. 배마다 다 다르니까 그래도 뭐 심심치 않게 한 마리씩 나오는데 제 예상은 초썰물이 시작될 타임에 다시 조금 활성도가 좋아지고 사이즈도 좋아질 것 같네요. 다리까지 회 뜨실 능력 되시면 뜨면 되고요. 야, 이거 사이즈가 변함이 없습니다. 큰일입니다. 빨리 좀 물이 가서 아까처럼 그렇게 좀 손바닥급, 신발자급이 나와줘야 되는데. 자, 조금 묵직합니다. 어휴 설마 쭈꾸미는 아니겠지? 치고 들어가네요. 그렇지. 요 정도는 나와줘야죠. 아이고. 자, 또. 죄송합니다. 뭐, 괜찮은 사이즈가 또 하나 나왔습니다. 옥수수. 자, 디오디오 옥수수 얘기에 지금. 나 진짜 이야, 정말 일단은 나눔 위해서 넣어놓겠습니다. 정말 저는 그냥 3시 반에 도착해서 5,000원짜리 유료 주차장 사용합니다. 5,000원 한기공에. 자, 물이 좀 가나 봅니다. 이제 다시 오징어들이 좀 활동하기 시작하네요. 맞네요. 부유물들이 좀 흘러가는 거 보니까 좋습니다. 좋아요.
어우, 좋습니다. 자, 옥수수에 일단 계속 반응하고 있어요. 자기 그 돌단지 아니면 뭐 항아리 단지 안으로 들어간다거나 이런 애들이기 때문에 이걸 띄우면 좀 반응이 덜합니다. 그래서 최대한 쭈꾸미는 바닥을 좀 붙이면서 운영을 하셔야 돼요. 그래서 좀 더 바닥을 붙이려고 노력해 보세요. 쭈꾸미는 채비 손실을 좀 감안하시더라도. 보여주세요. 여기 완전 열쇠 지금 10월 달에 저런 현상이 나오네요. 어휴, 너무 올렸네. 자, 그래서 저는 쓸만한 게 하나 나왔습니다. 또 물방개다. 진짜 물방개 사이즈 나왔네요. 뒤에서